เดียวนี่เลยจ้ะพี่น้องจ้า 11 ดอก ตัดขาค่ะ สวัสดีจ้า วราพรในฝรั่งเศส สวัสดีค่ะ สวัสดีจ้า สวัสดีพี่น้องป้องปายสุผู้สุคนเด้อจ้า พาพี่น้องมาเลาะป่าอีกแล้วจ้ะพี่น้องจ้า มื้อนี้มาเลาะป่าใหม่จ้ะพี่น้อง สภาพป่าก็จะประมาณนี้ค่ะ เดี๋ยวมาเก็บเห็ดกับวราพรเนาะพี่น้องเนาะ เฮามาเริ่มหาเห็ดกันเลยเนาะจ้า พอวราพรย่างเข้ามากะเจอแบบจังๆเลยค่ะพี่น้องจ้า เดี๋ยวสิให้เบิ่งเด้อจ้า พี่น้อง ว่ามันคือเห็ดอีหยัง เฮามาลุ้นนำกันจ้ะพี่น้องจ้า ว่ามันคือเห็ดอีหยัง เบิ่งจ้ะพี่น้อง นี่ค่ะพี่น้องจ้า ดอกแรก ดอกที่สอง แบบว่าขาใหญ่ๆอวบๆเลยจ้ะ ดอกที่สาม ย่างเข้ามาก็เจอเลยค่ะพี่น้อง คือแบบป่าเนี่ยอุดมสมบูรณ์มากเลย เห็ดดอกใหญ่ๆ พี่น้องจ้า เบิ่งซอยแหน่จ้ะพี่น้องจ้า นี่ค่ะ งัดค่ะ งัดค่ะพี่น้อง เก็บเลยจ้ะ นี่ค่ะ เบิ่งดูค่ะพี่น้อง ขาใหญ่ๆอวบๆเลยจ้ะพี่น้อง ทีนี้ก็เฮามาเก็บดอกนี้ค่ะ เดี๋ยวค่อยไปตัดขาพร้อมกันเนาะพี่น้องเนาะ พุ้นน่ะ งามบ่จ้ะพี่น้องจ้า ขาบักใหญ่ปานว่าโอ่ง โอ้ย นี่ค่ะ นี่ค่ะ เดี๋ยวเก็บดอกนี้จ้ะพี่น้องจ้า อันนี้ก็อื่นแบบตุ๊ปุ๊ อ้วนปุ๊ เหมือนขาหมูเลยจ้ะพี่น้อง โอ้ย พี่น้องจ้า สามดอกแรกแหกหมาน อันนี้เขาเอิ้นว่าเห็ดเซปหมวกดำพี่น้อง เฮามาตัดขากันเลยเนาะจ้า เฮามาตัดขาเบิ่งว่ามันสิเป็นจั่งใดพี่น้อง มาลุ้นนำกันจ้ะ เดี๋ยววราพรจะลอกให้เบิ่ง บ่คิดว่าเลยเนี่ย มาป่าใหม่จะพ้อเห็ดดอกงามขนาดนี้พี่น้อง เป็นครั้งแรกที่วราพรมาจ้ะ นี่ค่ะ สวยงามมาก ใส่ตะกร้าค่ะ ว่าเบิ่งดอกนี้จะเป็นจั่งใด เบิ่งเด้อจ้ะพี่น้อง งามบ่จ้ะ ตัดดอกนี้ โอ้ย อ้วนตุ๊ปุ๊ ปานว่าโอ่งน้อยเนาะ ขาแน่นติ๊กเลยจ้ะ นี่ค่ะ ใส่กะต่า ไปต่อค่ะ ปิดไว้พี่น้อง ปิดไว้ก่อน เจออีกแล้วค่ะพี่น้องค่ะ ข้างหน้านะ มีผู้ใดเห็นบ่จ้า ผู้ใดเห็นแน่ยกมือขึ้นพี่น้อง เบิ่งซอยแหน่ค่ะ นั่นเห็นบ่จ้าพี่น้องจ้า เห็นบ่จ้า ดอกบักใหญ่ โอ้ โอปาด แม่เจ้า เห็ดขายักษ์ ต๊อกต๊อกต๊อก เบิ่งสิเปิดให้เบิ่งพี่น้อง โอ้ย อีพ่ออีแม่ข่อยบ่เคยเห็น เดี๋ยวเก็บค่ะพี่น้อง ซอยวราพรงัดแหน่จ้ะ งัดค่ะ งัด งัดแต่ละเทื่อดังโกะเนาะพี่น้อง เบิ่งซอยแหน่จ้า พี่น้องจ้า เป็นครั้งแรก ที่เก็บเห็ดดอกใหญ่ขนาดนี้ ว่าเที่ยวนั้นใหญ่แล้ว อันนี้ยังใหญ่กว่า อุ้ย พุ้นน่ะ ดอกอะ ใหญ่กว่ามือวราพรพี่น้อง เดี๋ยวเฮามาลอกขาเบิ่งจ้ะ ว่ามันสิเป็นจั่งใด โอ้ จะตัดทิ้งก็เสียดายนะพี่น้อง ค่อยๆ ลอกจ้ะ ตรงนี้เน่า เดี๋ยวเอาออกจักหน่อยเนาะ นี่จ้ะ ข้างในก็ดี ดีอยู่พี่น้อง งามบ่จ้า โอ้โห ปิดไว้ค่ะ คลิปที่แล้ววราพรเก็บเห็ดเซฟบอกโด หรือเห็ดผึ้งหวาน ว่ามันดอกใหญ่แล้ว อันนี้ยังใหญ่กว่าดอกนั่นอีกพี่น้อง ป๊าดโถ อันเซฟหัวดำ เดี๋ยวใส่ตะกร้าค่ะ โอ้ สามดอกก็เต็มตาแล้ว ไปต่อ เจออีกแล้วค่ะทุกคน มาเบิ่งจ้า สิพาไปเบิ่งพี่น้อง โอ้ย พี่น้องจ้า ซอยวราพรเบิ่งแหน่ นี่ก็ดอกหนึ่งพี่น้อง เดี๋ยวเฮามาเบิ่งกันว่ามันเป็นจั่งใดดอกนี้ โอ้ อันนี้เน่าแล้ว บ่เอาจ้ะ เอาถิ่ม นี่ดอกหนึ่ง เดี๋ยวเฮามาสำรวจดอกนี้จ้ะพี่น้อง เอาไว้นี่ก่อน อันนี้เน่าแล้ว เอาถิ่มไว้นี่ มาเบิ่งดอกใหญ่ๆ นี่พี่น้อง บ่เคยเห็นเห็ดดอกยักษ์ โอ้ย เสียดายเด้ โอ้ย วราพรมันคือเสียดายแท้ มันเน่าก่อนพี่น้อง เดี๋ยวงัดเบิ่งค่ะ โอ้ย พ่อแม่พี่น้องเอ๋ย พุ้นน่ะ ซอยเบิ่งแหน่จ้ะ ป๊าด เห็ดเด้อ อันนี้แหมคือดอกใหญ่แท้ เดี๋ยวเฮาเบิ่งดอกนี้ว่ามันใส่ได้บ่ ตัดขาเบิ่งเนาะพี่น้อง เอาฟองน้ำใต้ท้องมันออกเนาะ ขุดออกก่อน สำรวจมันว่ามันใช้ได้ไหม งามอยู่จ้ะพี่น้องจ้า เอาใส่ตะกร้าไว้ต่อก่อนค่ะ โอ้ย เดี๋ยวไปยังพุ้นเห็นอีกแล้วพี่น้อง ดอกบักใหญ่ เดี๋ยวไปเบิ่งค่ะ อยู่ข้างหน้าน่ะทุกคน สองดอกใหญ่ๆ เดี๋ยวพาไปดูค่ะ เมื่อกี้นี่อัดคลิปไปอีกแล้ว ไม่มีเสียงอีกแล้วค่ะทุกคน โอ้ย บ่ใส่แล้วเด้อ ไมค์ เห็นอีหลีเด้นี่ ดอกใหญ่คักนี่ นี่ สองดอกงามค่ะ โอ้ย คือมาพ้อตอนมันบานแล้วเนาะ บานนี่ นี่ งัดค่ะ งัด นั่นดอกหนึ่งพี่น้อง น่ะ งัดอีกแล้ว นี่ พุ้นน่ะ ปาด เห็ดดอกใหญ่พี่น้อง เต็ดเดอเนก ป่านี้ เต็ดเดอเนก เต็ดเดอเนก ป่านี้ ป่านี้น่าสนใจมากเลย มีแต่ดอกใหญ่ๆ ทุกคนค่ะ วันนี้ มื้อนี้ดวงไม่ดีเลย เจอเห็ดดอกใหญ่ แต่อัดเสียงคลิปบ่ได้ ตัดขาค่ะ โอ้ย ตายแน่ๆ เลยค่ะ โอ้ย พี่น้องจ้ะ มันใหญ่ดีเด้นี่ ใหญ่กว่าคลิปที่แล้วนะพี่น้อง บัดนี้สิบอกว่าดับเบิลยักษ์ติพี่น้อง พุ้นน่ะ ขาแน่นติ๊กเลยจ้ะ นี่ๆๆ ป่านี้อุดมสมบูรณ์มากเลย เห็ดดอกงามขนาดเนี้ย โธ่ แล้วพ่นเสียดายมากเลย นี่ค่ะ ป๊าด พุ้นแม่ มันใหญ่กว่าหน้าแล้วพ่นนี่นี่ ดอกมันน่ะ ไปใส่กะตา โอ้โห เต็มกะตาก่อนติมื้อนี้ เห็ดห้าดอกเต็มกะตาแล้วพี่น้อง เมื่อกี้นี่เจอคน เมื่อตอนเข้ามาน่ะ เจอคนเพิ่นอยู่แถวนี้ เวลาพ่อได้ถามเพิ่นว่า มีเห็ดอีหยังแถวนี้ให้เก็บ เพิ่นว่ามีทุกเห็ด ว่าซั่นว่า โอ้ เพีย ใส่กะตา อันเสียงเว้าค่อยก็ขอโทษขออภัยเด้อพี่น้อง เพราะว่ามันอัดบ่ได้ค่ะ เจอหมู่มันอีกแล้วจ้ะพี่น้อง อยู่ข้างทางย่าง เนี่ย เวลาเพิ่นสิบ่หลงติ ใส่ทางย่างใหญ่อยู่ใส่ อยู่ทางหน้า โอ้ย เห็นนั่นแวบๆ อยู่ โอ้ย โอ้ย ตายแล้วค่ะ ปานนี้ โอ้ย เก็บเห็ดย่างวนไปวนมา ข้อยสิบ่หลง นี่ค่ะพี่น้องจ้า โอ้ ตายแล้ว สองดอกงามๆ อุ้ย อยากได้ดอกแบบนี้ นี่ อยากได้ดอกแบบนี้ งัดเลยค่ะทุกคน นี่ขา ว้าย ขา โอ้ย ขาเป็นขา โอ้ย ขา อุ้ย ตัดขาพี่น้อง อยู่ใกล้ๆ สามดอกใหญ่ๆ เลยจ้ะ โอ้ย มักเห็ดเบาะดอกแบบนี้เด้ พี่น้องเอ้ย บาดนี้ มันคืองามแท้จ้า พี่น้องจ้า ขาตุ่มเหมือนโอ่งเลยใช่ไหม ตุ่มขาแม่ เห็นไหม ตุบปุแม่ ป๊าดโธ่ บ่หลาย ตัดขา ตัดขา อุ้ย ดอกนี้ดอกน้อย ไม่ต้องเอา เอา โอ้ย มันเป็นตาไม้ตัวทางนี้ไหม มาพ้อแบบนี้ พ้อกลุ่มเดียวนี่ เอาใส่ลงกะตาอีกแล้ว เอ้า กลุ่มเดียวนี่แบบ เต็มกะตาเลยเนี่ย มันสิหล่นแล้ว ดอกใหญ่หลาย ไปต่อค่ะ เจออีกแล้วค่ะทุกคนค่ะ พี่น้องค่ะ น้องมาเป็นคู่ มีอยู่สองดอก แต่เดี๋ยวจะให้ดู นี่ค่ะ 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 แต่เดินเนก โอ้ย ชื่นใจอีกแล้ว นั่น ดอกหนึ่ง แต่ดอกนี้บ่สวย โอ้ น้องมาเป็นคู่ นี่ อันนี้โดนกินแล้ว เก็บค่ะ เก็บ วรรณพรบ่ใส่ไม้ดอกเด้อ เอา นี่ก็งัดค่ะ งัด อุ้ย งามมากพี่น้อง สะออนจ้ะ ตัดขาค่ะ เจออยู่กลางทางย่างอีกแล้วพี่น้อง งามเลยจ้ะ ได้คู่มันพอดีเลย อุ้ย งามมาก อันเนี้ยอร่อยสุดๆ เลยเนี่ย จะบอกให้ นี่ใส่ตะกร้าค่ะ คู่ แต่มันโดนกินไปแล้วหน่อยนึง นี่ค่ะ นี่ค่ะ ทุกคน อันคนฝรั่งเศสในป่าเขาก็สิไถทางให้มันยาวไปจั่งซี้พี่น้อง ให้มันเบิ่งง่าย ให้มันเบิ่งง่ายเนาะ ทีนี้วรรณพรจะหมุนกล้องไป ทางย่างอยู่ตรงนั้น เดี๋ยวไปใกล้ๆ วรรณพรก็จะเห็นอันลมพัดเส้นไอ้นั่นแป้งแว่งแป้งแว่งที่เขาห้อยไว้ให้คนไปแล่น อันแล่นไล่จับกันนะพี่น้อง เมื่อกี้รถไอ้ เขาเอิ้นว่าอิหยังก็ อันรถพยาบาล ออมบูลอง ไอ้บ้านเฮาเนาะ ไอ้กู้ภัยออมบูลอง เขาก็สิแล่นผ่านไปนี่ เพราะว่าเขาสิมีรถพวกพยาบาล รถนั่น แล่นอ้อมป่ามื้อนี้ เพราะว่าคนมาแล่นอันอ้อมป่า แล่นจับพิกัดหลาย จับไปนั่นหลายค่ะ คนหลายแฮง ไปต่อค่ะ วรรณพรเว้าหลายมื้อนี้ มื้อนี้เว้าหลาย โอ้ย ได้เห็ดแบบดอกใหญ่ล้นกะตาอีกแล้วมื้อนี้ แต่ว่าเสียงอันตอนแรกๆ นั่นเสียงขาดหายพี่น้อง เดี๋ยวต้องไปอัดเอาเด้อจ้ะ พอบอกพี่น้องไปแล้ว เหลือบไปเห็นพี่น้องเอ้ย เห็ดดอกยักษ์นอนล้มแองแลงอยู่หั่นอีกแล้ว โอ้ย เสียดายอีกแล้วพี่น้องเอ้ย ไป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  ดอกบักใหญ่บักโต คือบ่มีผู้ใดมาเอามันแน่ พ่ออีแม่ โอ้ลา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  โอ้ลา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  เบิ่งค่ะพี่น้อง นี่ มันคือเสียดายแท้พี่น้องจ้า โอ้ย เดี๋ยวตัดเบิ่งขาเบิ่งเนาะ เดี๋ยวตัดขาให้เบิ่ง เห็ด tête de nèfle นะ แบบว่ามันบาน มันดอกใหญ่ มันสมบูรณ์ อยู่ป่านี่มันสมบูรณ์พี่น้อง บ่มีคนมาเหยียบมายำมันดู มีจักงึด เพราะว่าซุมเขามาแล่นจับพิกัดเขาก็แล่นซื่อๆเด้ เห็นเห็ดเขาก็เตะเด้ เขาบ่เอาเด้ เขาบ่เอาเด้จ้ะ เดี๋ยวปาดเบิ่งกัน โอ้ย ขา เดี๋ยวมันนุ่มแล้ว นี่ปาดให้เบิ่ง พี่น้อง วราพรสะออน แต่ว่านุ่มแล้วบ่เอาดอก คือเอาเฮ็ดให้พี่น้องเบิ่งซื่อๆ เสียดาย โอ้ย ต้องหาดอกน้อย มันอยู่แถวนี้แล้ว อุ้ย ตาย สมพร อีตาย เมื่อกี้นี่ตอนเข้ามานั่น พ่อคนหนึ่ง ผัวกับเมีย ว่ามันคนผัวกับเมีย เพิ่นบอกว่ามีอยู่เห็ด แต่ว่าเพิ่นบ่บอกว่าเห็ดอีหยัง เพราะเพิ่นอยู่แถวนี้จ้ะ ไปต่อค่ะ ส่วนข้างหน้านี่ก็จะเป็นเห็ดเผิ่งหมวกส้ม แต่วันนี้ไม่เอา เพราะว่าหิ้วตะกร้าหนักแล้ว มันดอกใหญ่เอาไว้นี่ วราพรเห็นดอกหน่อยดอกหนึ่งอยู่โน่น เราไปดู ก็เมื่อกี้นี่ก็เห็นเห็ดผึ้งแม่มดกลุ่มหนึ่ง ก็ไม่เอา วันนี้เลือกสวยเลือกได้ ขี้เกียจหิ้ว นี่ค่ะ นี่ มื้อนี้ก็จะเอามันใหม่ เอานะ นี่ อุ้ย หัวหลุดแล้วค่ะทุกคน นี่ยังสวยอยู่ ใส่ตะกร้า โอ้ย ผุ่นอีกดอกหนึ่ง บานเปื้อเจออยู่ ไอ้สีแดงๆนะพี่น้อง แต่ว่าไม่เอาค่ะ อันนั้นมันบานแล้วเนี่ย วันนี้สวยเลือกได้แล้วไม่เอา เพราะว่าขนาดดอกใหญ่ ไอ้ผึ้งหวานหัวดำนี่ก็อยู่นักกระตาแล้ว นี่ค่ะ ก็เอาจ้ะ มาละ ไป ไปต่อค่ะ ย่างเก็บเห็ดนำทางนี่แหละมื้อนี้ เอาดอกหนึ่งค่ะ น่ารักมาก พุ้น มองหันเห็นคนแล่นผ่านไปอยู่พี่น้อง ตัดขาค่ะ เดี๋ยวจะ ไปต่อค่ะ ย่างมาย่างมาก็มาเจอ cèpe Bordeaux ดอกแรกในป่านี้ อันนี้เห็ดผึ้งหวาน เห็ดผึ้งหวานดอกแรกป่านี้ของพี่น้อง นี่ค่ะ อยู่กลางทางอีกแล้ว โอ้ย เก็บเห็ดนำทางมื้อนี้ โอ้ เดี๋ยวค่อยไปลอกไอ้ใต้ท้องมันออกค่ะ ตัดขาค่ะ ลอก เดี๋ยวไปลอกไอ้ หรือ นะ ค่ะ เวลาเก็บเห็ด เวลาพรก็จะย่างวกไปวนมา โอ้ เจอแล้วค่ะทุกคน ขานี่ค่ะ นี่เนาะ นี่ เดี๋ยวจะพยายาม เดี๋ยวสิสอดสายตาเบิ่งอีกว่าจะพ้อบ่ เดี๋ยวก็ตาตั้งไว้นี่ นี่ค่ะดอกหนึ่ง ดอกที่สาม เจอแล้วค่ะทุกคนค่ะ นี่ นี่ ทั้งหมดนี่มีหนึ่ง สอง สาม สี่ ห้า หก เจ็ด เก้าดอก ตรงนี้มีเก้าดอก เดี๋ยวจะให้ดูนะ เอาตะกร้าตั้งไว้ เจอเห็ดเป็นกลุ่ม นี่ดอกหนึ่ง สองดอก สามดอก สี่ดอก ห้าดอก หกดอก ดอกนี้ดอกที่เจ็ด เอ้า ที่เจ็ดดอก แปดดอก 9 10 9 10 โอ้ย อยากกรี๊ดดังๆ อยากกรี๊ดดังๆ แต่กะบ่กล้า มาดามลาวแล่นอยู่ข้างทาง ลาวแล่นหาจุดพี่น้อง แล้วเพิ่นบ่ได้อยู่ผู้เดียวเดี๋ยวนี้ ในป่า เดี๋ยวมาเก็บเห็ดกลุ่มนี่พี่น้อง 10 ดอก มีแต่ดอกงามๆ จ้ะ มาซอยว่าแล้วเพิ่นเก็บแน่พี่น้อง พุ้นหนึ่ง สอง ขาปานตุ่มพี่น้อง สองแล้วนะ อันนี้ยิ่งใหญ่เลย โอ้ย มาเด้อ มาเก็บเห็ดนำกันพี่น้องเอ้ย อยากฮ้องดังๆ ก็ย้านฝรั่งที่เพิ่นพากันแล่นอยู่นั่นได้ยิน เปีย มันมาลักบานหมดเลยพี่น้อง นี่จ้ะ ขาตุ่มเลยจ้ะพี่น้องจ้ะ โอ้ย ซอยเก็บแน่ เคยเห็นบ่นี่ เบิ่งดูนี่ เดี๋ยว ใส่ละ เอานี่ เออ นี่ น้องลิ้นหมา อึ๊บ เอาออกไป โอ้ย นี่ มีผู้ใด อ่ะ ไป เอานั่นกองไว้นั่นก่อน เดี๋ยวไปเก็บสองดอกนี้ก่อน มีความสุขที่สุดมื้อนี้ ได้เก็บเห็ดดอกใหญ่ นี่ เบิ่งเอาโลดบาด นี่ค่ะ พี่น้อง เดี๋ยวดอกนี้ก่อนจ้ะ อันนี้ขาตุ่มเลยพี่น้อง ขาตุ่ม ขาตุ่ม จนเบิ่งดู มันล้มหงายหลังเลยพี่น้อง ไป นี่ค่ะ เดี๋ยววรพลจะไปเอาอันกองนั่นมากองนำกันเนาะ ป๊าด สิโท อีพ่ออีแม่ เดี๋ยวเด้อจ้ะ ไปเอาซุมนั่นก่อน กลุ่มเดียวนี่เลยจ้ะพี่น้องจ้ะ 11 ดอก เดี๋ยวตัดขาค่ะ สองผัวเมียที่วรพรเห็นตอนเขามานั่น เพิ่นย่างกลับมาแล้วพี่น้อง เห็นบ่จ๊ะ หล่นกะตาเลยบาดนี้ เอ้า นี่ค่ะ เพราะว่าพรเห็นเพิ่นย่างไปนี่ อันตอนที่เพิ่นเขาบ่ได้ย่างไปนี่ คือเห็นเพิ่นย่างเข้ามา แต่บ่รู้ว่าไปทางใด เอ้ย กลับมาทางนี้แหละพี่น้อง นั่น ข้างหน้า หิ้วกะตาแป้งแว่งแป้งแว่งมาจ้ะ งามมากเลยค่ะ 10 ดอกนี้ จะขอบคุณพี่น้องสุผู้สุคนที่เข้ามารับชมคลิปวิดีโอให้เด้อจ้า ใครชอบคลิปนี้ก็กดไลค์ ถูกใจก็กดแชร์ อย่าลืมกดกระดิ่งไว้จะได้บ่พลาดคลิปใหม่ๆ ของวรพรเด้อพี่น้อง เนาะ บัดนี้อัน พอได้กลุ่มนี้แล้วมันหล่นกะตาแล้วแหม สิหิ้วกะตาออกนะ ไม่เป็นไรจ้ะ นี่ค่ะ ดอกใหญ่ๆ นี้เดี๋ยวเราค่อยไปสำรวจกันเนาะ อ๋อ นี่ขามันยังเอาได้อยู่จ้ะ อุ๊บล่ะ อุ๊บล่ะ อันนี้ยังขาอวบมาเลยนะ นี่ ได้ยินบ่บุ พอใส่ไมโครบ่ได้ มันบ่ติด มันบ่ดัง นี่ค่ะ อุ้ย อวบมาก อึ๊บ หล่นกะตาแล้ว พายเซกลับบ้านแล้วบัดนี้ ฮะ ปลาใหม่ ได้ปลาใหม่ โอ้โห ชื่นใจมากเลย มาถูกจังหวะมันเนาะ ก็เลยมาเจอเห็ดดอกใหญ่ ข้างในยังแน่นอยู่เด้พี่น้องจ้ะ เดี๋ยวอันหลังมันค่อยไปลอกที่บ้านเนาะ เพราะเมื่อกี้นี่สนุกกับการถ่ายคลิปอยู่ พอดีมีคนสองคนนั้นเดินออกมาแล้ว พุ้น เพิ่นย่างไปพุ้นแล้วสองคนนั้น หิ้วกะต่า ค้อนกะต่าหนักไปแล้ว ไปเต็มกะต่าแล้ว ไปใส่เบิ้ง ไปใส่เบิ้ง อันนี้ก็เลย นี่ เห็นกะต่าวราพรบ่ กะต่าน้อยวราพรหล่นแล้ว ดีนะเอาถุงหิ้วมานี่ เดี๋ยวสิใส่ถุงหิ้วพี่น้อง ไป ขอบคุณทุกการรับชมค่ะ เดี๋ยวคลิปมันจะยาวไปค่ะทุกคน ขาใหญ่ๆ อวบเลย เอาใส่ถุง เอาใส่ถุง ตกลงได้เซฟดอกเดียว เซฟบ็อกโดดอกเดียว เดี๋ยวย่างคืนกลับ ก็เลาะไปกลับไป มันสิได้บ่